వ్యవసాయ మార్కెట్ కమిటీ కార్యాలయాన్ని చోరీ చేసిన ఘటన నెల్లూరు జిల్లా ఉదయగిరిలో ఆలస్యంగా వెలుగులోకి వచ్చింది. కార్యాలయం తెరిచేందుకు వచ్చిన వ్యవసాయ మార్కెట్ కమిటీ అధికారులు సిబ్బందికి కిటికీలు తలుపులు ధ్వంసం అయి ఉండటాన్ని గుర్తించి పోలీసులకు ఫిర్యాదు చేశారు. ఈ ఘటన నిన్న రాత్రి జరుగుండొచ్చని, గత వైసీపీ పాలనలో గంజాయికి అలవాటు పడ్డ యువత ఈ దుర్మార్గానికి ఒడిగట్టి ఉండవచ్చని స్థానికులు, వ్యవసాయ మార్కెటింగ్ కమిటీ సిబ్బంది అనుమానం వ్యక్తం చేస్తున్నారు. దొంగతనం జరిగింది నైటు. సిస్టమ్ కానీ అది ఏసీ కానీ దొంగతనం చేయడానికి చూశారు, కుదరలేదు. సిస్టమ్ అయితే దొంగతనం చేశారు నైటు, అది జరిగింది ఇక్కడ. ఆ సిస్టమ్ తీసుకొని వెళ్ళిపోయారు. ఏసీ దొంగతనం చేయడానికి చూశారు కానీ అది ఆ కిటికీలో సరిపోక అది వదిలేసి వెళ్ళిపోయారు. సిస్టమ్ అయితే దొంగతనం చేశారు. ఆ సిస్టంలో స్టోరేజ్ అంతా కూడా పోయింది, మొత్తము డేటా అంతా మిస్ అయిపోయింది.